เออ ก้านกล้วยใส่กันเด้อ เอาเบิ่งกระทง เบิ่งกระทงพุ่นน่ะ 5 บาท 10 บาทจ้ะ กระทงแม่มะลิวัลย์ มาลำมะลิวัลย์หมู่นี่ค่ะพี่น้อง นี่จ้ะ งามงาม เอา ขอบ่แพงจ้ะ ขอบ่แพง ขอโซ่ตูดจ้ะ บุญ บุญ นี่คือ นั่นดิ ข้างล่างนี่คือก้านกล้วยนะคะ นี่เอาใส่ให้แน่นนะคะ อันนี้รับรอง 100% ค่ะ ลอย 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 นี่ลอย ลอย ลอย 100% บ่จม ลอย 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 ลอยบ่จม ลอยบ่จม 30 บาทค่ะคุณนาย กระทง เอาไปลอยเลยค่ะ นี่ค่ะ สวย ไปลอยน้ำก็ได้ค่ะ ไปที่บ้านเราก็ได้ ถ้าไม่ได้ไปลอย คนสวยก็เอาหัวสิงไค คนสวยเอาหัวสิงไค เย้ย เอาหยังเย้ย เฮ็ดดีคักเนาะ เฮ็ดดีคักเนาะ ขอบคุณค่ะ ขอบคุณค่ะ เฮ็ดดีดี แข็งแรงแม่ใหญ่เด้อ จ้า มาเบิ่งบรรยากาศบ้านเฮาจ้ะ ตักบาตรแล้วก็มาเบิ่งกระทงสวยงาม นี่คืออนุรักษ์เนาะจ้ะ อนุรักษ์ อนุรักษ์ประเพณีไว้ค่ะ จั่งบ่ลืมเนาะ แม่มะลิวัลย์นี่สิเฮ็ดไว้เนาะจ้ะ คันซั่นก็สิลืม บ่ได้ เฮ็ดงามงามมึงเนี่ย สวยมากเลย โน่นนี่ ได้ ได้อีหลีเด้อ คุณดีหลาย มาเข้ากล้องเฮาคนสวย เอาคนสวยเข้ากล้องได้ไหม โน่นนี่ได้หยังเนี่ย ได้หัวสิงไค เอาเลี้ยงหนาเลี้ยงหนา เออ ขอยืมด้วยนะคะ คนยิ้มหวาน โชว์กระทงเลย ต่อไปต้องคนยิ้มหวาน ว่าโชว์กระทงใหญ่พุ่นน่ะ กระทงใหญ่ก็มี กระทงน้อยก็มี โอ้ย กระทงสวยนะคะ สวยมากเลยเนาะ สวยเนาะ สวย ทำสวยมากเลย 30 บาท มีลอยใส่เนาะ เฮาบ่มีบ่ลอยเนาะ เอาไปใส่กะละมังบูชาน้ำเด้อล่ะเด้อ คนสวยคนเนี้ยนะ อย่าเพิ่งเด้อ เอา 20 มา จะเอาตัวนี้ไปลอยให้นะ ฮะ เอา 20 ขึ้นมา เอา 20 ขึ้นมา มาถ่ายรูป ถ่ายเลยค่ะ เดี๋ยวค่อยถ่าย เดี๋ยวนี่ค่ะ วิดีโอ วิดีโองาน วิดีโอยาว สวยบ่คะ สวยบ่ โชว์กระทงหน่อย คือบ่ อันนี้ยายย่อบ่ได้บ่ อันนี้ก็ได้จ้ะ สิให้ อันย่อ สิให้ ว่าไปวิวเลยนะคะ บ่ เอารีวิว ให้เธอยก บ่ นี่ เอาตัวย่อเลย ตัวย่อเลยค่ะ เห็นมุม โอ้ สวยงามมาก สวยนะคะ เฮ็ดงามแท้จ้ะ เฮ็ดแนวใดแม่มะลิ สวยงามมากมายเลยค่ะ กระทงอนุรักษ์ประเพณีไว้เนาะค่ะเนาะ ประเพณีเนาะจ้ะ เฮ็ดไว้ บ่มีบ่อนลอยก็ไปลอยกะละมัง กะละมังบูชาน้ำเด้อจ้ะ กะละมังบูชาน้ำจ้ะพี่น้อง มื้อนี้ตะวันซ้อนเนาะค่ะ เห็นเพิ่นบ่ บุญ บุญ เอ้ย บุญ โอ้ย เพิ่นพุ่น เห็นอยู่จ้ะ เห็นอยู่ อย่าเพิ่นเด้อ ไปนำกันเนาะยายเนาะ ไปนำกันพุ่นน่ะ สวยงามมากมายเลย กระทงพญานาคน้อยนะคะ งามหลายค่ะพี่น้อง จ้ะ อ่ะ รีวิวให้เบิ่งไกลๆ นี่ค่ะ เฮ็ดดีเฮ็ดงามค่ะ เอาไปเรื่องๆ เลยอันนึง เดี๋ยวกลับเนี่ยนี่สิเฮ็ดอีก เฮ็ดดีเฮ็ดงามคักค่ะพี่น้อง เฮ็ดดีดีเลย เออ ฝีมือเนาะ เพิ่นแต่งมาให้คนละแนว กระทงสำหรับไอ้ที่ยังก็ ปีนี้ได้เฮ็ดอยู่บ่ ปีนี้บ่ได้เฮ็ด บ่ได้มีบ่อนลอยเนาะ พี่น้อง อันนี้นาคน้อย ต้นหยังเนี่ย ต้นหยังเนี่ยบุญ อันนี้จำบ่ได้ดีนี่นี่ ต้นหยังบ่ อยู่สวนโรงพยาบาลนั่นหลาย เออ นี่แหละเนาะ เห็น งาม แต่ว่าดอกเพิ่นออกอันนี้ เดี๋ยวมันบ่มีเหี่ยวเนาะ เออ บ่มีเหี่ยว สวยงาม ขอบคุณหลายๆ เด้อจ้า ขอบคุณมากๆ เลยนะคะ